봄만 되면 콧물 줄줄, 눈 가려움 때문에 고생하신 적 있나요? 매년 봄마다 찾아오는 불청객, 바로 꽃가루 알러지입니다. 꽃가루 자체는 해가 없지만 우리 몸의 면역 체계가 이를 외부 침입자로 착각하면서 과민 반응을 일으키는 겁니다. 이때 히스타민이라는 물질이 분비되면서 코막힘, 재채기, 눈 가려움 등 알러지 증상이 나타나는 거죠. 꽃가루 알러지의 대표적인 증상은 콧물, 재채기, 코막힘입니다. 눈이 간지럽거나 충혈되기도 하고 피부가 가려워지며 두드러기가 생길 수도 있습니다. 가장 일반적인 치료법은 항히스타민제 복용입니다. 이 약은 히스타민의 작용을 억제해 가려움과 재채기를 완화해주죠. 증상이 심할 때는 스테로이드, 스프레이나 점안제를 사용하기도 합니다. 가장 중요한 것은 꽃가루와의 접촉을 최소화하는 겁니다. 외출 후에는 반드시 옷을 갈아입고 샤워를 하여 꽃가루를 씻어내야 합니다. 요즘은 인터넷이나 날씨 앱에서 꽃가루 예보를 확인할 수 있습니다. 꽃가루 농도가 높은 날에는 마스크 필수, 외출을 자제하고 대비하세요.